한창 수업을 하고 있는데 한 학생이 재채기를 하더니 질문을 하는 거예요. 선생님, 재채기 할 땐 왜 눈을 감게 되죠? 사실 우리 코와 눈은 비루관이라는 통로로 연결돼 있어요. 재채기는 코 속의 세균과 먼지를 시속 160km의 압력으로 밖으로 폭발시키는 것과 같은데, 만약 눈을 뜨고 있으면 이 강한 압력이 비루관을 타고 눈 쪽으로 확 쏠릴 수 있어요. 이때 눈을 질끈 감으면 안구가 압력에 흔들리지 않게 돼서 우리 뇌에서 반사신경적으로 눈을 감으라고 명령하는 거죠. 또 재채기로 튄 침방울이 다시 눈으로 들어가지 않도록 하기 위함도 있어요. 만약 억지로 눈을 뜨고 재채기를 하면 압력으로 눈이 아프거나 실핏줄이 터질 수 있으니 뇌가 시키는 대로 하세요라고 하는데 꼭 눈 뜨고 해보는 애들 있지, 눈 빠진다.